నమస్తే అండి. మా అడ్రస్ తూర్పుగోదావరి జిల్లా రాజమండ్రి దగ్గర జగ్గంపేట మండలం మర్రిపాక గ్రామం అండి. రాజేష్ డైరీ ఫామ్ నుంచి మాట్లాడుతాం. మా దగ్గర ఇగో చూశారు కదండి, రోజు మీద 12 లీటర్ల నుండి 18 లీటర్ల పాలు ఇచ్చే గేదెలు అయితే నా దగ్గర ఉన్నాయండి. మా దగ్గర గేదెలు కొన్న వాళ్ళకి అయితే ట్రాన్స్పోర్ట్ ఫ్రీగా ఇస్తాం. చూసుకోండి, రాజేష్ డైరీ ఫామ్ ఇది. చూడండి, ఇగోండి గేదెలు, ఆ పొదుగులు క్వాలిటీలు అన్నీ చూడండి. చూసుకోండి, మా దగ్గర గేదెలు కొన్న వాళ్ళకి అయితే ట్రాన్స్పోర్ట్ అయితే ఫ్రీగా ఇస్తామండి. మా అడ్రస్ మరొకసారి చెప్తున్నాం. తూర్పుగోదావరి జిల్లా రాజమండ్రి దగ్గర జగ్గంపేట మండలం మర్రిపాక గ్రామం అండి. ఇది రాజేష్ డైరీ ఫామ్. చూస్తాం ఏ పొదులు తీరా అన్నీ మామూలు ఇడి కూడా చేస్తావా? షార్ట్ అయిపోయిందా? I've seen things that you wouldn't believe. I was lost until I found that I'm invincible. Nobody gonna bring me down. Here we go. Yeah.